안녕하세요. 캠핑주입니다. 저는 이렇게 박지에 도착을 했고요. 제가 실은 작년 연말쯤에 벤이 다쳐가지고 조금 꼬맸어요. 지금 한 달 정도 돼서 많이 아픈 상태인데 이 추운 날 벤을 데리고 오는 거는 아닌 것 같아가지고 정말 몇 년 만에 이렇게 벤 없이 캠핑을 나왔어요. 이 소식을 들은 저희 예랑님께서 솔캠을 하고 싶다고 해가지고 같이 왔는데 따로 사이트를 따로 잡아서 저는 가장 구석 사이트에서 이렇게 정말 혼자 캠핑을 할 거고요. 예랑님은 옆쪽의 사이트에서 또 캠핑을 하게 됐어요. 혼자 텐트를 쳐보는 건 처음이라서 제 텐트 먼저 좀 구축을 해놓고 어떻게 세팅했는지 이따가 한번 슬쩍 가보려고요. 갈 수가 없네? 좀 전에 제가 요 길로 걸어왔는데 길이 다 닫혔어요. 제가 지금 캠핑장 사장님이랑 통화를 해봤는데 이쪽까지 물이 찬 적이 단 한 번도 없다고 하시더라고요. 찬 적이 없다고 하니까 뭐 괜찮겠다 하고 또 저희 이제 예랑님이 구조대 분이셔가지고 여기 근처에 인명구조함 뭐 위치도 봤다고 하고 뭐 걱정하지 말라고 하는데 제가 봤었을 때 여기서는 그냥 안전하게 철수를 해야 될 것 같고 뭐 생각도 못했어요. 여기가 그 노지가 아니라 캠핑장이고 해서 왔다. 아니 너무 많이 차. 여기까지 이렇게 차가운 거야. 이거 가져가야 되는데?
그거. 발자국 따라와. 와, 진짜. 거기가 조금 젖었어. 그냥 올라가는 게 나을 것 같아. 마음 편하게. 오. 일단 제가 정말 잘했다고 생각이 드는 거는 벤을 안 데리고 온 거. 그리고 벤을 안 데려왔기 때문에 저희 얘랑님 오늘 같이 온 거잖아요. 그래서 얘랑님 없었으면 아마 저는 패닉 상태가 와서 아마 그 뒷산을 암벽 등반을 하고 있지 않을까 싶을 정도로 너무 무서웠어요. 완전히 안전한 곳으로 저희가 지금 옮겼고 저희가 너무너무 배가 고파서 이제 밥을 해 먹으려고 하는데 지금 각자 솔캠 하려고 이게 제 거, 이게 얘랑님 건데 이렇게 가져왔는데 그래서 각자 원래 해 먹으려고 했던 메뉴로 같이 합쳐서 먹으면 될 것 같아요. 나 빨리 밥부터 좀 해볼게요. 아, 다 차진 않네. 가볼까? 어. 일로 와. 아, 안 올라오네. 그래도 됐겠다. 아, 그러네. 안전했네. 내가 근데 집에 무섭긴 겁먹었다. 해. 이게 돌 치고 그러니까. 잘 있는데? 와, 그래도 물이 빠지긴 하네요. 진짜 사장님 말대로 딱 요 경계까지만 차서 그렇게 위험한 곳은 또 아닌 것 같아요. 아, 내가 가도 돼? 먼저? 지금 뜸 들이는 동안 잠깐 갔다 와서 봤는데 생각보다 막 그렇게 진짜 차오르거나 이러진 않더라고요. 원래는 보통 서해바다가 파도가 되게 잔잔하잖아요. 근데 겨울에만 이렇게 좀 센 편이라고 하더라고요. 그래서 제가 저기 계속 있었더라도 뭐 잠기거나 이러지는 않았을 것 같아요. 진짜 맛있다. 그거 완전 맛있어. 진짜 맛있다.
어머. 잘 깠다. 완벽한 디저트지 않아? 엄청 잘하고. 제가 그 비상용 텐트가 있는데 요 이너 텐트만 펴줬는데 다행히도 이 안에 들어가서 저는 여기 안에서 자려고요. 야전 침대가 하나밖에 없고 저는 또 바닥 매트만 챙겨왔어가지고 이렇게 자면 될 것 같아요. 이렇게 가운데다가 난로 하나 켜고 그 다음에 저는 이렇게 잡니다. 이 텐트 정말 오랜만이라서 너무 좋아요. 그리고 저희 예랑님께서는 저쪽 야전 침대에서 자요. 아, 그래도 요거라도 있어가지고 잘 수 있는 것 같아요.
지금 좀 제가 나무를 많이 넣었더니 더워서 잠깐 열어줬어요. 그리고 이제 슬슬 좀 아침을 만들어 먹어보려고 하는데 제가 요 며칠부터 그 모시조개가 자꾸 생각나더라고요. 그래서 이걸로 어떤 걸 좀 만들어 먹으면 좋을까 싶어서 찾아보다가 모시조개 칼국수를 좀 만들어 보려고요. 진짜 맛있어. 이거를 김치 올려서 잘 먹겠습니다. 맛있지? 맛있지? 추워서 그런지 더 맛있는데? 너무 맛있는 거야. 그냥 파는 거 같지? 다 먹었네. 맛. 재밌어 이게.
예랑님께서 신기한 걸 알려주셨는데 이 주황색 버튼을 누르면 제가 조종기로 조정하지 않아도 이게 이착륙이 된대요. 그래서 한번 해보려고요.